না। আর আমরার লাখান কটাই মজর অকলে দেখিলিবা তো। দেখি। ও আল্লায় ফরমাইন, আল্লার রসুলে ফরমাইন, যদিও তুমি তুমার চউখ দিয়া আল্লা দেখা সম্ভব নায়, কিন্তু অখান মনো আনিও, তুমি আল্লার সামনে খাড়া, আল্লায় তুমারে দেখরা। কউক্কা সুবহানাল্লাহ। আল্লায় তুমারে দেখরা। আমার ভাই অকল, বন্ধু অকল, আল্লার বন্দায় আল্লারে দেখের, অথবা আল্লার বন্দারে আল্লায় দেখরা, কিন্তু মাতর তো সুযোগ আছে। মাত কিলা সুযোগ? নবীজিয়ে ফরমাইছইন, আমার উম্মত নমাজো খাড়া অইয়া যখন একটা কালাম বা একটা বাক্য পড়ে, আলহামদুলিল্লাহি রাব্বিল, পড়উক্কা, আলহামদুলিল্লাহি রাব্বিল আলামিন। বন্দায় বিশ্বাস করতো ইখান, হামিদানি আবদি, অউ কথা আল্লার পক্ষ তনে আয় যে আমার গুলামে আমার বড় প্রশংসা করছে। তাই আমার মাতখান বুঝরানি যাব। শুধু অউ পয়েন্টে একটা মিনিট মাতিলেই আপনারা খেয়াল করউক্কা। আমার ভাই অকল, বন্ধু, তাইলে বুঝা গেল আল্লার বন্দা নমাজর মাধ্যমে আল্লার লগে সাক্ষাৎ অয়, আল্লার লগে কথা অয়। ঠিক নি না? ঠিক না? তে কথা করার তো একটা সিস্টেম আছে। আমি আমার ভাই মৌলানা জামালি সাবরে পাইলাম, "সালামু আলাইকুম ভাই, বালা নি?" তাইন সালামর জুয়াব দিয়া কইবা, "ওয়ালাইকুম সালাম ভাই, বালা আছি, বাড়ির সব বালা নি?" অকটা নায় নি সাব অকল সিস্টেম? মাতউক্কা। অখন আমি যুদি তানরে পাইয়া কই, "সালামু আলাইকুম ভাই সাব, বালা আছইন নি, বাড়ির সব বালা নি, খাওয়া দাওয়া করছইন নি, আপনে কতদিন ধরি দেশো থাকবা নি না যাইবা গি, তে কিতা কররা, কউক্কা চাইন, আমরার বাড়ি আইবা।" ইয়া, ই যে খতম আরম্ভ করলাম, আর বেটারে আর মাতবার সুযোগও আমি দিরাম। আমরার নমাজ নু অলা অইযায়, আল্লাহু আকবার, আলহামদুলিল্লাহ, ইয়া আল্লাহ, ইমাম সাবে চাইর রেকাত পড়তে পড়তে ভাই সাবে 17 রেকাতর খাড়ুয়া চলে। অখন আল্লায় আর জিকাইতা কুন বালা বুলে, "রে বন্দা কিতা কররে কিতা?" হে ইতা চান্স আর আল্লারে দের। এরদায় আমার পীর মুর্শিদে কইতা নানি আল্লার ওলিয়ে, নমাজখান শান্তি মনে পড়িও, আল্লায় জীবনরে শান্তি করিয়া দেন। জুরে কইন সুবহান। আল্লার দোয়াই দিয়া অনুরোধ করিয়ার, আল্লার নবীর খাতিরে আমরা অউ মাসর, অউ পবিত্র রজনীত আমরা মেরাজ পাইছি নামাজ। আর এই নামাজ অইলো উম্মতে মোহাম্মদীর জীবনর সবচেয়ে বড় ইবাদত। আজকে দুঃখর বিষয়, আমরার জীবনর সবচেয়ে বড় যে কাম, অউ নমাজো আমরা বেশিরভাগ মানুষ অবহেলা করি। কথাখান ঠিক নি বা সাব অকল? আল্লার ওয়াস্তে একবার আত তুলি আমরা ওয়াদা দেই, আইজ তনে আর আমরা ইচ্ছায় নমাজ তরক করতাম নায়। রাজি আছি নি? জুরে কউক্কা, ইনশাআল্লাহ রাজি আছি নি? নামাজ যে মানষে পড়িলায়, যত বড় গুনাগার অয়, আল্লায় তারে মাফ করিয়া দিলায়। কারণ পাঁচ ওয়াক্তি অজুর কারণে, পাঁচ ওয়াক্তি নমাজর খাতিরে যে আমরা অজু পড়ি, অজুর কারণে সারা দিনর ভিতরে যত সগিরা গুনা অয়, সব অজুর উছিলায় আল্লায় আমরারে মাফ করাইয়া দিলায়। সুবহানাল্লাহ। আর পাঁচ ওয়াক্ত নামাজর সেজদা রুকু সেজদা আমরা দেই, অতার উছিলায় আল্লায় আমরার বড় বড় গুনা অকলরেও আল্লায় মাফ করাই দিলা। কারণ নমাজ বাদে আমরা ইস্তেগফার পড়ি, আর ইস্তেগফার অইলো তওবা। আর যুদি দিল তনে কেউ তওবা করিলায়, ই মানুষটারে আল্লায় তার জিন্দেগির গুনারে মাফ করি দিলায়। আল্লায় যেন আমারেও আমল করার তৌফিক দিন, আমার ভাইয়াইন্তরে আল্লায় আমলর তৌফিক দিন, কউক্কা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মাশাআল্লাহ, আমার ভাই জামালি সাবে কইরা, সাবে তশরিফ আইছইন। আলহামদুলিল্লাহ, আমরার প্রধান অতিথি মহোদয়, আমরার সাবজাদার সুযোগ্য উত্তরাধিকার আঞ্জুমানে আল ইসলাহর মোহতারাম সভাপতি ছোট সাব হুজুর তশরিফ আনছইন। আমি অত্র এলাকার ধর্মপ্রাণ মুসলমান ভাই অকলর প্রতি উদাত্ত আহ্বান করমু, আল্লার ওলি তশরিফ আনছইন, আমরা সব দোয়াত আইয়া শরিক অইতাম। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا। সোনার মদিনায় লাখো কোটি দুরুদ সালাম নবীজির খিদমতো নিয়া পৌঁছাই দেও ইয়া আল্লাহ। দয়াল নবীজির জিন্দা মুর্দা উম্মতরে মাফ করি দেও আল্লাহ, খাস করি আমরার মা বাপরে মাফ করিয়া দেও ইয়া আল্লাহ। ই আতরাফর তামাম কবরস্থান অকলর কবররে জান্নাতর টুকরা বানাই দেও। তুমার যত বন্দা অকলে ই মাদ্রাসার খিদমত করি করি কবরো গেছইন গি, তারার কবররে জান্নাতুল ফিরদাউসর টুকরা বানাও। এই মাহফিল, এই মাদ্রাসার যত মানষে দিল খুলিয়া, মন খুলিয়া সাহায্য করতে আছইন, দুনিয়া আখিরাতে তারারে সাহায্য করিও। ربنا عليك توكلنا وإليك أنبنا وإليك المصير. আল্লাহ, আসমানর নিচে জমিনর উপরে আমার মতো কুনু হতভাগা গুনাহগার ই জমিনো আর নাই রে মাওলা। তুমার বন্দা বান্দি অকল লইয়া, ইয়া আল্লাহ, অসংখ্য দিনী মুমিন মুসলমান ভাইয়াইন অকল লইয়া মুনিবর দুয়ারো ভিক্ষার আত উঠাইছি। আল্লাহ, দয়াল নবীজির চেহারা মুবারক খান গুলামর উপরে খুশ করি দেও। খাস করি আসহাবে কেরাম অকলর দরজারে বুলন্দ করি দেও, নবীর সাহাবী অকলর রুহ মুবারক খান গুলামর উপরে খুশ। আল্লাহ, মক্কা মদিনা না দেখাইয়া গুলামরে মউতর ডাক দিও না। সিলসিলার তামাম বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। খাস করি পীর মুর্শিদর দরজারে লাখো কোটি গুণ বাড়াইয়া দেও। তুমার মকবুল ওলির উসিলায় আল্লাহ দোয়া খানরে কবুল আর মঞ্জুর ফরমাও। أفوض أمري إلى الله، إن الله بصير بالعباد. আয় আল্লাহ, মাইজাম সাব হুজুর আর মুহাদ্দিস সাব হুজুর বড় অসুস্থ রে মাওলা। ভিক্ষা চাইয়ার তুমার ওলি অকলরে আমরার মাথার উপরর ছায়া হিসাবে বহুদিন বাকি রাখো। ই জমিন তনে গজবরে দূর করি রহমত আর বরকত দি ই জমিনরে শান্তি করি দেও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.